ރަމަޟާން މަހުގެ ސަވާބާ ދަރުމަޔަށް އެދެމުން ހިރިޔާ ސްކޫލުން މި ގެނެސްދެނީ ރޯދައިގެ ބަސް. އިންސާނާގެ ދެ ދުނިޔެ އަލިކޮށްދޭ ނޫރަކީ ޢިލްމު. މީހާގެ ޝަޚްޞިއްޔަތު ބިނާވަނީ ޙަޔާތުގެ މަގުގައި ފިޔަވަޅުތައް އެޅުމުގައި އެ ނޫރުގެ ބޭނުން ހިފާ ގޮތެއްގެ މައްޗަށް. ކީރިތި ޤުރުއާންގެ އެންމެ ފުރަތަމަ އިލާހީ އަމުރުފުޅު ވެސް އޮތީ ޢިލްމު އުނގެނުމަށް. ޢިލްމު އުނގެނޭ ދަރިވަރުންނަކީ މާތް ﷲ ގެ މަގުގައި ޖިހާދު ކުރާ މީހުން ފަދަ ބައެއް. މުޖާހިދުންނެކޭ އެއްފަދައިން ޢިލްމު އުނގެނޭ މީހުންނަށް ވެސް ނަޞްރު ލިބޭނީ ﷲ ގެ ޙަޟްރަތަށް ދުޢާކޮށްގެން. ޢިލްމަކީ މާތް ﷲ އިރާދަ ކުރެއްވި މީހަކަށް އިރާދަ ކުރެއްވި މިންވަރަކަށް ދެއްވާ އެއްޗެއް. އެހެންކަމުން ކިޔަވާއިރުވެސް އަދި އިމްތިޙާނަށް ތައްޔާރުވާއިރުވެސް ޢިލްމުވެރި ކުރައްވާ ހިތް އަލިކޮށްދެއްވުން އެދި ދަންނަވަންވީ އެކަލާނގެ ޙަޟްރަތަށް. ދުޢާ އިޖާބަ ކުރައްވާނެ ފުރުޞަތު ބޮޑު މި މާތް މައްސަރުގައި އެފަދަ ވަގުތުތަކުގައި ކީރިތި ﷲ އަށް ދަންނަވަން އަވަސްވެގަންނަމާ ހިންގަވާ. އަޅުގަނޑުމެން ކޮންމެ ދަރިވަރެއްގެ ވެސް ދުޢާއަކަށްވާންވީ، މި އުއްމަތުގެ މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވެސް ކުރެއްވި މި ދުޢާފުޅު. އަޅުގެ ވެރި ރަސްކަލާކޯ، މިއަޅާއަށް ޢިލްމު އިތުރުކޮށްދެއްވާނދޭ. އާމީން. ރޯދައިގެ ބަސް.